สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้าน วิถีเรียบง่าย แล้วก็แสงทองพารวยครับพี่น้องครับ วันนี้พบพ้อกันคือเก่าคือเดิมครับพี่น้องครับ เป็นบรรยากาศสดๆ ครับพี่น้องครับ อยู่ที่ร้านปู่ศรีสุทโธแม่ย่าศรีปทุมมา บ้านพงพด ตำบลหนองห้าง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ เฮาทั้งสามช่องจะมาตามลาวข้ามโขงนะครับ ประจำงวดวันที่ 21 มีนาคม 2568 กับพ่อเดือนนะครับพี่น้องครับ สวัสดีครับพ่อเดือนครับ ครับ หวัดดี หวัดดีเนาะ ทั้งสามช่องมื้อนี้ ค่ะ คือเก่า สวัสดีค่ะ เหมือนเดิม เฮาก็ติดตามแนวทางโชคลาภ ครับ เอฟซี คือเก่าเนาะ ลาวพัฒนาในงวดวันที่ 21 ค่ะ วันศุกร์ที่ 21 นี่แหละ มีนาคม 2568 ครับ ก็มาขอพร ขอโชคลาภจากปู่ย่า พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมาคือเก่า ครับ เนาะ หลังจากปู่ย่าเพิ่นก็เคยให้โชคให้ลาภไปเนาะ ครับ แต่ว่างวดเมื่อกี้นี่ถือว่าพลาด ถือว่าพลาดไปเนาะ ครับ งวด บ่เป็นหยัง วัน เนาะ ตามต่องวด วันพุธ นี้เนาะ ถือว่าก็พลาดเนาะ ก็จะได้ก็อย่าว่ากันซะเนาะ มันมีหลุด ครับ มีพลาด แต่วันนี้ ธรรมดา เป็นวันพิเศษที่สุด มื้อนี้ก็ได้ วันนี้ ตกแต่งเนาะ ขันห้าขันแปด หรือว่าดอกไม้ ครับ ธูปเทียนมาคารวะปู่ย่า ที่ เนาะ ปู่เพิ่นมักเนาะ เพื่อบูชา เพื่อบุญบารมีเพิ่นก็ได้มาตกแต่งมาให้เนาะ มื้อนี้ก็ได้มาฮอดมาถึงคือเก่าละ มาหาปู่ย่า สิได้ไปคารวะหรือว่าบูชาเพิ่น ค่ะ เฮาก็ไปเลยปะ ไป ครับพี่น้อง ขอโชค ครับ ขอลาภไป ขอบารมี เอาปู่เอาย่าล่ะ แม่แก้ว บ่ต้องนี่ก็ได้เนาะ นี่เลยก็ได้เฮ้ย นี่ต้อง ครับพี่น้องครับ เป็นบรรยากาศสดๆ นะครับพี่น้องครับ พ่อเดือน มื้อนี้มีแต่งขันห้าขันแปดนะครับพี่น้องครับ มาขอปู่ย่าแบบ ทางไหน ทางไหน ตรงนี้เลยบ่ อะไรเนาะ พร้อมยัง เอาเลย สาธุ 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 ปู่ย่าเอ้ย พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา มื้อนี้ลูกเต้าเหล่าหลานก็ได้นำน้ำแดงหรือว่าน้ำดื่มมาถวายปู่ย่า มื้อนี้ก็ขอ บารมี ขอโชคขอลาภนำเด้อ คือเก่า ใส่ธูปไว้อีกแล้วเนาะ เอาละแม่นบ่ ครับ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจะ จิตตัง อะระหัง วันทานางพญานาคินีศรีปทุมมา วิสุทธิเทวี ปูเชมิ ทุติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทานางพญานาคินีศรีปทุมมา วิสุทธิเทวี ปูเชมิ ตติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทานางพญาคินีศรีปทุมมา วิสุทธิเทวี ปูเชมิ เมตตัญจะ มหาลาโภ ปิโย นาคะยัน สัพพะ พันธปริตตัง พันธปริตตัง สาธุ สาธุ ผู้ข้ามื้อนี้เนาะ ก็ขอตั้งจิตอุทิศผลส่งกุศลไปให้ไพศาลถึงเจ้ากรรมนายเวร หรือว่าคุณครูบาอาจารย์ ขอให้ท่านได้มารับรู้รับทราบเด้อ มื้อนี้ลูกเต้าเหล่าหลาน ปู่ย่า พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา ก็ได้ตกแต่งดอกไม้ธูปเทียน พร้อมเครื่องทุกสิ่งทุกอย่าง พร้อมจตุปัจจัย มาถวายให้แก่ปู่แก่ย่าอยู่ตรงนี้ ก็ขอโชคลาภคือเก่าหั่นล่ะ ขอเพิ่งบารมีปู่ย่าคือเก่า ขอจงดลบันดาล ขอให้ฮู้ขอเห็นเด้อปู่ย่าเอ้ย ขอตามตัวตรงๆ สาธุ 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 อาจารย์เอ้ย ปู่ย่า ขอจุดธูปเสี่ยงทาย เสี่ยงตัวใดก็ให้ฮู้เห็นเด้อ สิเข้าสามตัวตรงๆ นี่ล่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ สาธุเด้อ ปู่ศรีสุทโธ แม่ย่าศรีปทุมมา หรือว่าเจ้าที่เจ้าทางแม่แก้วก็ดี มื้อนี้ลูกหลานก็ได้มาฮอดมาถึง มาขอโชคขอลาภ ขอลาวพัฒนาในวันที่ 21 มีนาคม 2568 นี่ก็ขอปู่ย่าจงดลบันดาลเปิดโชคลาภให้ลูกหลานให้ฮู้แจ้งเป็นจริงในธูปเสี่ยงทายหรือว่าลูกธูปมงคลเล่มนี้เด้อ สาธุ สาธุ ของเต้นน้องอิงไปกันมาทำแต่ ก็ไปเต้ก็ไปตั้งเจ้าอันกลบเฮ้ย ขันห้าขันแปดก็พร้อมดอกไม้ธูปเทียนไป บอกเพิ่นนำ บอกอยู่ เพิ่นบอกแต่ บอกอยู่ได้นั่นน่ะ จ้ะ บอกอยู่ สาธุ รับทราบรับรู้ เออ ปู่ย่าเอ้ย ปู่ศรีสุทโธ แม่ย่าศรีปทุมมา มื้อนี้ลูกเต้าเหล่าหลานได้ตกแต่งมาให้ได้พร้อมดอกไม้ธูปเทียน ขันห้าขันแปด คือแต่งมาให้มันครบหมดทุกสิ่งทุกอย่าง ก็เพื่อมาขอโชคขอลาภ ขอบารมีปู่ย่าอยู่ตรงนี้ ดลบันดาลโชคลาภสามตัวตรงๆ เด้อ ที่ผ่านมา ปู่ย่า ที่ผ่านมา สาธุ ก็ถือว่าอาจสิบ่ถืกบ่ต้อง ก็ลูกหลานอาจสิบ่ฮู้ สิ่งใดที่มันลูกหลานเฮ็ดบ่ถืกบ่ควรก็ขออโหสิกรรม ขอโทษขออภัยนำ หลานเกิดใหม่ใหญ่รุ่นก็อาจสิฮู้เท่าบ่ถึงการเนาะ ขอปู่ย่าก็อย่าได้ถือโทษโกรธเคืองเด้อ ลูกหลานก็ ขอเดินทางมาพี้ สัมผัสครับ ครับพี่น้อง นี่อะไรน้อง พี่น้อง เจ้าแต่พี่น้องอย่างเดียว บ่ทากันเลยเนาะ มาแล้วมันคนใจฮ้อนเนาะ คนอยากผ่าสิเอา มาเที่ยวสามตัวตรง ๆ ใจเย็นเนาะ ใจเย็นเนาะ ใจเย็นนะ มาแล้วเลข 4 น่ะ เห็นไว้เป็นหยัง ครับ พ่อเดือนครับ หลังจากพ่อเดือนแต่งขันห้าขันแปดนะครับ พี่น้องครับ มาบอกกล่าวปู่ย่าเนาะ นะครับ พี่น้องครับ บางทีบางอย่างที่เฮาอาจสิบ่คาดคิดเนาะ ที่บ่ถูกต้องปานใด แม่น เฮาก็ได้มาตกมาแต่ง ก็คือเฮ็ดให้มันถูกต้องแล้วเนาะมื้อนี้ ครับผม คือแต่งมาให้ครบหมดแล้ว ให้ครบหมดแล้ว ขันห้าขันแปด ครับ ดอกไม้ธูป เทียน เพราะว่าที่ผ่านมาก็สุยไปสุยมาอยู่เนาะ แม่น โอ้ เคยว่าขาดหยัง แต่ขาดหยัง นี่เทื่อนี้แหละเนาะ ครั้งแรกแล้วเนาะ แม่น ที่เราได้ตกได้แต่งมา แม่น ได้สมบูรณ์แบบ บูชาหรือว่ามาคารวะกราบไหว้ปู่ย่าอยู่ตรงนี้ ครับผม ก็คงสิดีอกดีใจมั้ง ก็ว่า เออ ลูกหลานก็คิดบ่ฮู้ว่าล่ะ ครับ มื้อนี้ก็เลยได้ตกแต่งมาให้ครบ ตกแต่งมาให้ ทุกอย่างเพื่อ สมบูรณ์แบบเนาะ คารวะ ปู่ย่า ยังขาดอยู่อย่างหนึ่งอยู่ ยังขาดอยู่อย่าง ขาดเจ็ดสี เออ ยังขาดผ้าเจ็ดสีเนาะ เข้าสามตัวตรงๆ เดี๋ยว เข้าสามตัวก็วันจันทร์นี่ล่ะ เออ วันจันทร์ เดี๋ยว ก็จะได้ ถวายปู่เนาะ เออ ถวายปู่เลยนะ ปู่ย่าเลยเนาะ วันมื้ออื่นนี่ล่ะ เออ ปู่จะให้ เออ เอาเลย สิ เอา เอาหนังละ คันสามตัวตรงนี่ได้หนัง เออ คันสามตัวตรงๆ นี่ ได้หนังแน่นอน เออ สิให้หนังเลยเนาะ จอหนึ่งเลยเนาะ มาฉายให้ปู่ให้ย่าเบิ่งเนาะ แม่นครับ อยู่ตรงนี้ล่ะ ตรงลานปู่นี่ รับทราบกันทุกผู้ทุกคน เออ ก็แต่ว่าขอสามตัวตรงๆ เลยแล้วปู่ย่าเอ้ย จังใดก็อย่าผิดอย่าเพี้ยนได้ อย่าอันนี้ได้ อย่าสลับหน้าสลับหลังให้กันเข้า เอาแบบตรงๆ สามตัวก็สามตัวตรงๆ ไปเลยเนาะ ครับ ให้เห็นชัดเจนในธูปเล่มนี้ได้เนาะ ขอให้เห็นในธูปเสี่ยงทายหรือว่าธูปเสี่ยงโชค ธูปมงคลเล่มนี้ล่ะ ปู่ย่าสิให้ตัวใดก็ขอให้ เห็น ขอให้เห็น เพราะว่าคันว่าดอกหมอกดอกไม้ โอ้ สามตัวตรงๆ วันนี้เพื่อจะได้เบิ่งหนังเนาะ ค่ะ ครับ พ่อเดือนก็ถือว่า เข้าสามตัวนี่ ได้แล้วว่าอย่าผิดสัญญาเพิ่นเด้อ เออ คันได้เข้าสามตัวนี่บ่ว่าแล้วเนาะ ได้สัญญาเพิ่นแล้ว จัดมาให้เลยแหละ ปู่ย่าได้เบิ่งได้ชม สามตัวเนาะ เนาะ สองตัวก็บ่ได้เบิ่งได้ มันได้น้อย บ่ สองตัวมันบ่ได้ติ คันสามตัวได้เบิ่งอยู่ เออ เออ น้องเอฟซี ขอให้เข้าสามตัวเนาะ จ้ะ พี่น้องเอฟซีก็สิต้องออกซอยกันนะเนาะ เออ มีซอยมีหยังกันนี่ล่ะ จิตศรัทธาเนาะ บ่ยากดอก แค่แต่เข้าสามตัวตรงๆ นี่บ่ยากเลยปู่ย่าเอ้ย ให้อยู่ ให้อยู่ เอฟซีเพิ่นก็สิซอยแน่ว่า คนละเล็กละน้อย รถเนาะ ยิงลงยาวๆ เลย เออ เอาโลดเลยแล้วว่า นั่นบ่ นั่นอย่าเอาหลายๆ เด้อ อย่าเอาหน่อย เออ แม่แล้วว่า อยากเบิ่งหนังแล้ว โอ้ย อยากเบิ่งหนังแล้ว โดนหลาย อยากเบิ่งหนังแล้ว หลายงวด จังได๋ก็ หลายงวดแล้ว มื้อนี้แต่งขันห้าขันแปดมา แต่มื้อนี้ก็ถือว่ามาคารวะเพิ่น มาบูชาเพิ่นโดย แบบถูกต้องแล้วเนาะ เออ แบบถูกต้องตามที่เพิ่นต้องการเนาะ ที่ผ่านมาก็สุยไปสุยมาอยู่ เฮาก็ถือว่าเฮายังบ่ทัน ขึ้นๆ ลงๆ อยู่เนาะ เออ มันก็เลย มันยังบ่ทันฮู้ บ่ทันได้สามตัวตรงๆ จักเทื่อนะ ครับ ก็เลยมาขอมื้อนี้ก็คงสิ ได้เนาะ ให้มั้ง เพราะว่าก็อยากเบิ่งหนังเนาะ ครับผม แต่ว่าก็ให้ไปแล้วก็ซื้อเอาแน่เด้อแล้ว ครับ เฮาไปลุ้นเลขธูปกันเนาะ เออ ลุ้นเลขธูปกันเนาะ ตัวใดคะ พ่อเดือนตัวแรก โอ้ย ตัวหนึ่งมาแล้วเว้ย หนึ่ง โอ้ หนึ่งว่ะ หนึ่งอีเนี่ย หนึ่งมาแล้วหนึ่ง ครับพี่น้องครับ จุดธูปตัวแรก ชัดเจนครับพี่น้องครับ หนึ่งมาเรียบร้อยครับพี่น้องครับ หนึ่งมาเรียบร้อย ตัวที่สองอะไรเนาะ หนึ่งอะไรเนาะ 13 บ่ เอาตัวเดิมบ่ ธูปแตกกลางอีกแล้ว ใช่ ธูปแตกกลาง ไอ้แตกตรงกลางเหมือนกับงวด 106 เลยเนาะ ที่มันแตกตรงกลาง ตัวเลขยังชัดยังเห็นอยู่ ใช่ สาธุเอ้ย ปู่ย่าเอ้ย ขออนุญาตลูกหลานให้ไปไหว้เพื่อบูชา เพื่อเบิ่ง ตัวใดพ่อเดือน ไหน ปริศนาอยู่เด้อนะ โอ้ บ่เอาปริศนา มันเป็นคือมันนั่นน่ะเนาะ เป็นคือมันนั่นเนาะ เออ แต่ว่ามัน 435 เนาะ มันเป็นตัวเลขสามเป็นแบบนี้นะ 17 บ่ 17 บ่ 7 อันนั้นหัวสั่นอยู่แล้ว พ่อเดือนตัวที่สองตัวอะไรเนาะ เห็นแต่หัวมันเป็นเลขหยัง คันบ่สามบ่ แม่นบ่ โอ้ย แม่เราว่าได้อยู่พอดีแล้วว่ะ เราจมอยู่พุ่น เราว่าขนคิงเราลุกยาวๆ ว่าได้แท้ละ เพิ่นว่างวดนี้ได้เบิ่งหนังแท้ เพิ่นว่า นั่นเราว่าว่าหนึ่ง เออ เราว่าขนคิงลุกปานนี้นี่ เราว่า อันนั้นบอกมันยังเอาเลย ได้แน่ละ ขนคิงมันก็ลุก เออ ได้ เออ นี่ละ เขียนก่อนนะ เขียนตะเพ็งมันไว้ก่อน เพื่อเขียนหัวข้อไว้ก่อน ของหายใจ เก่งหายใจ สามตัวแทน โอ้ แตกอีกแล้วครับพี่น้อง แตกผ่ากลาง แตกผ่าครึ่งเลย 13 นี่เหรอ แตกผ่าครึ่งเลยนะนี่ จูดมาหลายอัน มันไม่ใช่ว่าจูดจะแตกอย่างเดียวเนาะ ใช่ แตกอันนี้เดี๋ยวแต่ว่ามันแตกเห็นตัวเลข แตกตรงกลาง เออ ตรงกลางเลย มันขันตัวเลขไว้อยู่ เป็นส่วน 13 สอง 13 อะไรเนี่ย 136 บ่ ถ้า 136 นะ มีเท่าใดซื้อให้หมด เนาะ ถ้า 136 ได้ มีหลายขนาด โอ้ย อย่าขายเถอะ บ้านยันบ่มีหม่องอยู่ 13 นี่แหละ พอเดือน ขอภาวนาแต่ว่าถ่ายเป็นหกก็พอ เนาะ ธูปแตกกลางอีกแล้วพี่น้อง แตกกลางอีกแล้ว โอ้ งามเว้ย ธูปสวยมากเลย โอ้ โอ้โห แตกกลางบ่น่ะ แตกกลางเลยเนาะ แตกกลางผ่ากลางเลย ใช่ ตัวเลขยังชัดอยู่ หนึ่ง โอ้โห เนี่ย เอ้ย สาม เราลุ้นตัวที่สาม อะไร ภาวนาอ้อนวอนเนี่ย พ่อเดือน เนาะ พ่อเดือนอ้อนวอนปู่กับแม่ เอาสามตัวตรง พวกเขาจังได๋เนาะ ลูกหลานก็มาหลายเทื่อแล้วก็ให้ได้ สามตัวเดียว สามตัวตรงๆ เด้อ เด็กที่ครึ่ง เอาละ ได้แล้วล่ะ ถ่ายแต่ธูปก็พอดอก เดี๋ยวได้นะ เนาะ ผ่ากลางเลย ขอแต่ ผ่ากลางเลยพี่น้องครับ เออ ปู่เอ้ยเนี่ย โอ้ย จงบันดาลหก โอ้ย คอยออกมาแล้ว โอ้ย ค่อยออกไปแล้วนั่น ค่อยแตกไปเรื่อยๆ แม่น ผ่ากลางเลย งวดนี้มันจะเข้าของพ่อเดือนนะงวดนี้ โอ้ย จริง จริงเนาะ เขาทั้งสองนั่นล่ะ มันแพงกัน มันเขาสามตัว โอ้ย แปด มาลุ้นไปด้วยกันพี่น้องครับ ตัวแรกหนึ่ง ตัวที่สองสามนะครับพี่น้องครับ ปู่ผ่ากลางให้ได้นะครับพี่น้องครับ ธูปผ่ากลางเลย เพราะว่าเป็นเรื่องมหัศจรรย์ ลมมาสิหักเนาะ สิบ่เห็นตัวเลขเลยนี่ ใจเย็นเด้อ ปู่ให้สามตัว หรือว่า 33 อ่ะ แม่น 133 หรือว่า 138 มีการสร้างมีแล้ว มีงบหน่อยดิ พ่อเดือนมาเบิ่งตัวนี้ก่อน โอ้ เราผ่าให้เลยเนี่ย ผ่าบ่รบกวนตัวเลขเลย หกอยู่นั่น หกบ่ โอ้ อย่าว่าเด้อ เต็มเลย เธอบ่เห็น หัวงอกเต็มกล่องเลย 36 บ่ หกที่นั่น ผมเห็นหก ไม่ถึง ยังไม่ถึง หรือสี่วะ โอ้ย แตก ธูปแตกอีกแล้ว พี่น้องเอ้ย โอ้ แตกอีกดีแล้ว 4134 เออ สี่ เดินลงไป โอ้ พี่น้องครับ เอาเบิ่ง เบิ่งก่อน ผม นาที บัง สต็อปไว้นะ เออ เดี๋ยวให้เบิ่งครับ บังเอิญแฮงครับพี่น้องครับ น่าจะ 13 คุณแม่ครับ โอ้ มาดูธูปหน่อย เป็นอย่างนี้เป็นยังไงเนาะคุณแม่ 134 สี่เลยเหรอ เออ สวย สวย โอ้ เอายัง ผมจะได้กด เอาเลย เรียบร้อย ได้ละ สี่นี่เนาะ สี่จริงๆ ด้วย 134 หมายว่าพระท่านบวชได้เนาะ สี่ ยังอยู่ สี่ โอ้ สวยมาก คุณแม่ ธูปทำไมเป็นอย่างนี้นี่ มันเป็นจังซี่ คือเป็นจังซี่เนาะ แต่ว่าผ่ากลางเป็นตัวเลขชัดเจน แบ่งให้เลย ตัวเลขยังเห็น แบ่งเลย เห็นตัวเลข โอ้ เห็นตัวไหนล่ะ นี่เด้ 134 คุณแม่ 134 เป็นจังได๋คุณแม่ ปังๆ เลยตัวนี้ โอ้ ปังเลยแม่เรา ปังเลย ยาเอ้ย นั่นคือหลักคุณแม่ เอาโลด โอ้ เอาโลดแล้ววะ เด้อ FC ปังๆ เลยเนาะ สามตัวแตก ตัวแตกเลย แต่ผ่ากลางไม่รบกวนตัวเลข ใช่ ตัวเลขให้ชัดเจนเลย ปู่ให้ชัดเจนเลย แสดงว่าเขาแต่งถึงเนาะคุณแม่เนาะ อันนี้เอาได้ เพราะว่า ตัวเลขยังอยู่เด้ เออ เราบ่ปริศนาให้เฮาเลยเด้ ตัวนี้ถือว่าไม่มีปริศนา เลขยังจะหวาน 134 ครับคุณแม่ ชัดเจน อ๋อ ชัดเจนแล้ว โอ้โห เอ้ย โอ้ยเนาะ ดังเจ็ดบ้าน ซาห้าบ้านเลยเด้อปู่ เออ สาธุ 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 โอ้ย เอ้ย มา มันมีคนคิงลุกเลย เสือคือบ่ลุก บางแตงทันดอกไม้มามันลุกตัว อะไร จำได้ไหม ที่ผ่าตอนนั้น ที่ออก 512 ไม่ค่อยเห็นนะ ไม่ค่อยเห็นเป็น เก้า ตัดบ่ ตัดบ่ล่ะ ถือว่าชัดเจนครับพี่น้องครับ โอ้ งามเด้อ 134 ครับพี่น้องครับ 91 ถือว่าชัดเจน ได้ตัวแรก เก้า ใช่ 91 มันก็เห็นเป็นเก้าอะ มันก็เห็นเหมือนกัน เออ เหมือนวันที่เห็นห้า เออ เออ วันที่เห็นห้า ไม่เป็นไร 51 แต่ว่าตัวนี้ มันออก 51 ตัวนี้ชัดเจน ตัวนี้ชัดเจนนิดนึง อย่าลืม อย่าลืมได้ล่ะ ไม่ลืมแน่ เออ โอเคครับพี่น้อง ถือว่าสรุปไปเรียบร้อยครับพี่น้องครับ สมบูรณ์แบบ พ่อเดือนเห็นตัวไหนครับพี่น้อง พ่อเดือนบอก FC ในรอบหนึ่ง 44 134 เออ 134 ครับพี่น้องครับ 134 เดี๋ยวไปดูสรุป พ่อเดือนสรุปอีกครั้งหนึ่งครับ บ่ต้องไปเว้าหลายเลข FC ว่า เอาครับพี่น้องครับ ให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่งครับพี่น้องครับ หลังจากพ่อเดือนจุดธูปแตกผ่ากลางครับพี่น้องครับ เป็นเรื่องที่บังเอิญแล้วก็เป็นเรื่องมหัศจรรย์จริงๆ นะครับพี่น้องครับ ให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่งครับ เชิญครับพ่อเดือนครับ ครับเนาะ ก็คือมื้อนี้ก็มาขอปู่ย่าคือเก่าล่ะ พ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา ได้ตกแต่งดอกไม้มาคารวะเพิ่น มาบูชาเพิ่นมื้อนี้ แต่งขันห้าขันแปด แต่งขันห้าขันแปดมาถวายมาบูชาเพิ่น ปู่ย่าเพิ่นก็เลยเพิ่นจุดธูปมงคลเนาะ หรือว่าธูปเสี่ยงโชค แล้วก็คือ ครับ ปู่ย่าเพิ่นให้คือ 134 134 เนาะ 134 ผมก็เลยตัดให้ 34 แล้วก็ 14 13 เนาะ ก็คือสิอยู่แค่นี้ล่ะเลข ครับผม ให้ FC สลับเอาเองเนาะ กลับไปกลับมาเอาเอง คุณแม่เป็นยังไงความรู้สึก ถามคุณแม่หน่อย คุณแม่มีความรู้สึกยังไงเมื่อเห็นตัวเลข เห็นตัวเลขก็ว่าแม่นเลยแล้ว ปังเลยแล้ว ตัวเลขนี่ ค่ะ ปังๆ เลย เลข ตามประสบการณ์ ปู่ย่า อันเพิ่นให้ เพิ่นก็ให้จังซี่ล่ะ แต่งให้เพิ่นถืกแล้ว โอ้ ขอเพิ่นแล้ว เพิ่นอยากเบิ่งหนังนำก็ต้องมีสัจจะกับเพิ่นแหน ครับ บ่มีปัญหาครับพี่น้องครับ สัจจะคือสัจจะ ครับ เสื้อผ้าเจ็ดสี ครับ เอามาให้เพิ่น ปู่ย่าคนละผืน ให้ปู่ให้ย่า แม่น แต่งให้เพิ่นถืกแล้ว ค่ะ ได้แล้วล่ะ ไปเอาโลด ไปเอาโลด สาธุ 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 สาธุเด้อ ปู่ย่าเอ้ย ขอบารมีปู่ย่าดลบันดาลให้ ไปเอาโลด แต่ซื้อน้อย ซื้อน้อยมันสิบ่ได้หลาย แม่นค่ะ คุณแม่กระวนกระวายมื้อนี้เนาะ สักกระสน เป็นจั่งใด อยู่บ่อยู่กับที่เด้ บ่ หัวใจบ่อยู่กับเนื้อกับตัวเลยพี่น้องครับ บ่ ใจสั่น ใจสั่น ขนคิงลุก แต่งให้เพิ่นถืก หมู่เจ้ามาสู่เทื่อเจ้า ข้อยก็บ่ได้บอกเอง แม่น บ่ฮู้เนาะ ก็บ่ฮู้ว่าแต่สิ ไปซุยมาอยู่ สิเข้าเต็มๆ มาสิเข้าก็บ่เข้า อย่าหลงเด้อ สัจจะเพิ่น ครับ ขอแต่เข้าสามตัวตรงๆ นะ ปู่ย่า จั่งใดก็ได้เบิ่งแท้ละ สามตัว สองตัวก็เอาหลายก็ได้ล่ะ เอาหลายก็ได้ คือว่าล่ะ แม่น เพิ่นให้แล้ว เอา ซื้อเอาโลด เนาะ โอเคครับพี่น้องครับ ต้องขอขอบคุณคุณพ่อเดือนนะครับพี่น้องครับ ที่มาให้แนวทาง มาขอปู่ขอย่า ปู่ศรีสุทโธ แม่ย่าศรีปทุมมานะครับพี่น้องครับ อยู่ที่ลานปู่ย่าบ้านพงพดนะครับพี่น้องครับ ตำบลหนองหาง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ ซึ่งผ่านมาหลายงวดก็ถือว่าเข้าหลายงวดอยู่ครับพี่น้องครับ ทั้งสองตัวทั้งสามตัวนะครับ แต่ยังบ่ทัน ยังซุยไปซุยมาอยู่ บ่ให้ตรงๆ แม่น แต่งวดนี้คุณแม่ผู้ดูแลอยู่นี่บอกว่าสามตัวตรงๆ ซื้อเอาเลย ไปจัดได้เลยครับพี่น้องครับ อยากเบิ่งหนังเนาะ ครับ แล้วก็ต้อง พ่อเดือนมีหยังฝากเอฟซีนะครับ ก็บ่มีหยังเนาะ ก็ขอสวัสดีทั้งสามช่องคือเก่า แสงทองพารวย ที่นี่วิถีชาวบ้านพร้อมทั้งวิถีเรียบง่ายเนาะ ก็มาติดตามแนวทางคือเก่านั่นล่ะ กับปู่กับย่า กับปู่ศรีสุทโธ แม่ย่าศรีปทุมมา ก็ได้ตัวเลข 134 ก็ให้เอฟซีนำลองไปเสี่ยงโชคเบิ่ง พิจารณาเบิ่ง ครับ เพื่อเป็นไปได้ปู่ย่าดลบันดาลให้เมตตาสงสาร อาจจะให้เอฟซีทุกท่านทุกคน หรือว่าพี่น้องลูกเต้าเหล่าหลานเฮาได้มีอยู่มีกินหมดหนี้หมดสินไป ก็ขอบารมีสิ่งศักดิ์สิทธิ์อยู่ตรงนี้เนาะ ครับ ท่านใดได้ติดตามหรือว่าได้เบิ่งคลิปนี้ ขออย่าลืมเด้อกดไลค์กดแชร์ให้เพิ่นแหน่ เพื่อจะได้เป็นแนวทาง เพื่อจะได้ทำคลิปหาแนวทางโชคลาภเสี่ยงโชคให้กับพี่น้องเอฟซีทุกท่านทุกคน บางเทื่อบางทีเนาะ คำเว้าคำจาผมเองก็ บางเทื่อมันอาจจะบ่ถืกอกถืกใจ หรือว่าไปกระทบกระทั่งผู้ใดผู้หนึ่ง ก็ขอโทษขออภัยหลายๆ ผมเองก็ประสบการณ์มีน้อยเนาะ เฮาก็สิพัฒนาเจ้าของเนาะ ไปเรื่อยๆ เนาะ ก็สิขอพัฒนาเพื่อศึกษาไปเรื่อยๆ ให้เอฟซีก็อย่า เพิ่งว่ากันเนาะ อย่าเพิ่งว่ากันเถาะ อย่าถือโทษโกรธเคืองดอก ขออโหสิกรรมให้กันแหน่เถาะ แต่ถือว่าผมเองก็มาขอโชคลาภเท่านั้นเนาะ มาขอโชคลาภเพื่อให้เอฟซีได้มีโชคมีลาภ ได้หมดหนี้หมดสิน ผมเองก็ขอภาวนาสิ่งศักดิ์สิทธิ์อยู่ตรงนี้จงดลบันดาลให้เอฟซีทุกท่านทุกคนได้รับโชค ขอปู่ย่าจงดลบันดาล ขอภาวนาสิ่งศักดิ์สิทธิ์ สาธุ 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 สาธุเด้อปู่ย่าเอ้ย ที่นี่วิถีชาวบ้าน แล้วก็วิถีเรียบง่าย แล้วก็แสงทองพารวย ต้องขอขอบคุณอีกครั้งหนึ่งครับ ที่พ่อเดือนมาให้แนวทางจุดธูปแตกผ่ากลางเนาะ มื้อนี้ งวดนี้เนาะ ว่าผ่ากลาง พ่อเดือนมักตัวไหนครับ พ่อเดือน ใช่ มักตัวไหน ภายในสามสี่ตัวเลย สามสี่ตัวนี่ มักตัวไหน วงกลมให้แหน่นะ วงกลมให้แหน่ โตมักที่ว่า แต่ว่ามันพลาดอยู่ตัวหนึ่ง โตมักเนี่ย มักตัวนี้แล้วเนี่ย วงกลมไปเลย ตัวที่มันออกเมื่อคืนนี่แหละ ครับ นี่แหละ มักตัวมันออกเมื่อคืนนี่ แต่สิอยู่ประมาณนี่แหละ 1331 นี่แหละ ครับผม หรือ 34 ก็เป็นไปได้ล่ะ คือว่าล่ะ ปู่ย่าเพิ่นให้แล้วก็สิสามตัวนั่นล่ะ ซื้อเอาทุกตัวแล้วเนาะ เออ ทุกตัวนั่นล่ะนี่ ค่ะ ครับผม ก็บ่หลายเนาะ ก็บ่หลายหางปานใดดอก ก็คือสลับไปสลับมาแค่นั้นเองก็ ครับ พี่น้องครับ เนาะ แล้วก็ เอฟซี ที่ขาดไปได้เลยก็ขอขอบคุณเอฟซีเนาะ ที่มากดไลค์กดแชร์ กดติดตาม กดกระดิ่งให้ทั้งสามช่องนะครับพี่น้องครับ ขอบคุณหลายๆ นะครับ ที่เพิ่นเข้ามาเบิ่ง เข้ามากดไลค์กดแชร์เนาะ ก็ คลิปนี้ก็เอาไว้ส่ำนี้ซะก่อน เพื่อเป็นแนวทางเนาะ ขอให้เฮงๆ ปังๆ เฮาก็ทำเป็นแค่แนวทางเนาะ โปรดใช้วิจารณญาณในการรับชมเด้อพี่น้องเด้อ ใช้ดุลพินิจซอยกันเบิ่ง พี่น้องมักพี่น้องก็ตาม พี่น้องบ่มัก ก็ผ่านไป พี่น้องก็ผ่าน เออ ก็ถือว่า ขอบคุณหลายๆ ครับ สวัสดีครับ สวัสดีครับ เฮงๆ ปังๆ รวยๆ ครับ ปังๆ มันๆ สุขทุกคน สาธุ สาธุ เดี๋ยวเบิ่งนะ